డిటర్జెంట్ ఏమన్నా దీంట్లో వేసేయండి, సర్ఫ్ అండ్ పౌడర్ కానీ కంఫర్ట్స్ ఉంటాయి కదా అది దీంట్లో ఇది ఇచ్చారా ఇక్కడ ఏం వేయకండి, ఇక్కడ అంతా పాడవుతుంది, ఇక్కడ ఏం వేయకండి, సర్ఫ్ కంఫర్ట్స్ దీంట్లో వేసుకోండి. ఓకే, మెయిన్ పవర్ ఆన్ ఆఫ్ 1 నుంచి 12 ప్రోగ్రామ్స్ ఉన్నాయి కదా, ప్రోగ్రామ్ అనేది ఇటువంటి చేంజ్ చేస్తాం. మీరు వేసే బట్టలు బట్టి ప్రోగ్రామ్ బట్టి స్టార్ట్ చేశారనుకోండి, బట్టలు వెయిట్ బట్టి వాటర్ ఇంకా టైం తీసుకుంటుంది, అయిపోయినాక అలా వచ్చి ఆగిపోతుంది. ఓకే, మెయిన్ 1 వచ్చేసి నార్మల్ డైలీ క్లాస్ ఉంటాయి, డైలీ వాష్. పిక్ వచ్చేసి తొందరగా అవుతుంది, తక్కువ బట్టలు కూడా వేసుకోండి, హాఫ్ అన్ అవర్లో అయిపోతుంది వాషింగ్. డెలికేట్ క్లాత్ శారీస్ కానీ వైట్ షర్ట్స్ అట్లాంటివి వేసుకోండి. సోప్ వచ్చేసి నానబెట్టి వాష్ చేయడానికి 90 మినిట్స్ టైం పడుతుంది, 40 మినిట్స్ నానబెట్టి 40 మినిట్స్ వాష్ అవుతుంది. ఓకే, ఎక్కువ వాష్ వచ్చేసి పవర్ సేవింగ్, స్మూత్ వాష్ ఉంటుంది. బెడ్షీట్స్ కామన్. ఎయిర్ డ్రై వచ్చేసి మీకు వానాకాలం అయితే యూజ్ అవుతుంది, పచ్చి బట్టలు వేసుకోండి. టఫ్ చేసి టఫ్ కోసం అది పౌడర్ ఉంటుంది, అది వేసి మంత్లీ ఒకసారి వేసుకోవాలి. మెయిన్ 8 ప్రోగ్రామ్స్ మ్యామ్, ఇవన్నీ ఉన్నాయి ఎక్స్ట్రా. ఇవేంటంటే ప్రతి దాంట్లోనూ వాష్ రిన్స్ స్పిన్ 3 అవుతాయి. మీకు అలా కాకుండా ఏదైనా ఒకటి కావాలంటే పెట్టుకోవచ్చు. ఇక్కడ ఓన్లీ వాష్ రిన్స్, వాష్ స్పిన్, రిన్స్ స్పిన్, ఓన్లీ స్పిన్. మామూలుగా 8 ప్రోగ్రామ్స్, ఇది ఎక్స్ట్రా అనమాట. మాన్యువల్ యూస్ ఇక్కడ ఈ 4 ఓన్లీ స్పిన్ అయితే 12th ప్రోగ్రామ్ పెట్టుకొని స్టార్ట్ చేసుకో. 12 పెట్టుకొని ఓకే, మీరు ఆన్ చేసి ప్రోగ్రామ్ పెట్టి స్టార్ట్ చేయండి. టప్ క్లీన్ చేయాలంటే సేమ్ టప్ హైజీన్ 8th ప్రోగ్రామ్ పెట్టి ఆ పౌడర్ వేసి ఏది టప్ హైజీన్ ఓకే పెట్టి స్టార్ట్ చేసి ఆటోమేటిక్ అవుతుంది. ఎయిర్ డ్రై అంటే డిఫరెన్స్ ఏంటి? మీకు ఆల్మోస్ట్ 99% ఎండిపోతాయి, బట్ మీకు వానాకాలం యూజ్ అవుతుంది. అంటే రిమైనింగ్ దాంట్లో అవుతుంది, కానీ మీకు మామూలుగా స్పిన్ అంటే 80% 70% వరకు అవుతాయి, లైట్ చెమ్మ ఉంటాయి. నేనే మొత్తం ఎండిపోతాయి ఆల్మోస్ట్. మీకు వానాకాలం అయితే యూజ్ అవుతుంది అన్నమాట.